대세 걸그룹 여자친구. 네, 안녕하세요. 그남도 대세 걸그룹 여자친구. 이제 컴백 준비를 열심히 하고 있고요. 언제 나올지 모르니까 기대 많이 해주세요. 컴백 준비를 그러면은 열심히 하고 이제 있고요. 언제 나올지 촉각을 세우면서 여자친구 팬분들이 기다리고 계셔야겠네요. 아, 그럼요. 네, 알겠습니다. 그 최근에 포켓몬 더 무비 OST에 참여를 해주셨잖아요. 네. 짧게 한 소절 불러주실 수 있으실까요? 목을 가다듬고. 전 세계 문 두드리는 나의 편지는 구름으로 전해지네. 제 파트였습니다. 네, 감사합니다. 지금 다른 멤버분들은 어디 계신 거예요? 뒷방에 있습니다. 그러시구나. 네, 알겠습니다. 지금 기부박수 337 릴레이에 예리 씨는 어떤 분의 추천으로 참여를 하시게 되셨나요? 저의 고등학교 때부터 친구인 에이핑크 막내 하영이의 추천을 받아서 기부박수 337 릴레이를 이어받게 되었습니다. 그러시구나. 네, 그러면 오하영 양께 한마디 해주실 수 있을까요? 이렇게 좋은 캠페인에 이렇게 함께 초대해줘서 고마워. 네. 그리고 최근에 여자친구가 사랑한 유럽이라는 방송으로 굉장히 많은 화제가 됐었는데, 혹시 추천해주고 싶은 장소가 있으실까요? 저는 피란이라는 항구 도시가 제일 기억에 남는데요. 되게 골목골목도 그림 같고, 이렇게 딱 보면 바다가 탁 보여가지고 너무 좋은 곳 같아서 여러분들도 한 번쯤은 가보셨으면 좋겠습니다. 네, 감사합니다. 네, 오늘 기부박수 337 릴레이에 기부해주실 물품들 하나씩 소개 부탁드릴게요. 저기 하나씩 오는 건가요? 네, 첫 번째 기부품은요? 첫 번째 기부품은 제가 얼마 전에 아이돌 육상 선수권 나가서 신었던 신발인데요. 굉장히 편리하고 잘 걸을 수 있는 신발이에요. 되게 디자인도 예쁘죠? 사이즈가 어떻게 되나요? 이거 사이즈가 230입니다. 230인 예쁜 운동화를 네. 기부해 주셨습니다. 네. 네, 감사합니다. 네, 두 번째 기부품은요? 두 번째 기부품은 보온병인데요. 이 보온병이 너무 좋아서 제가 두 개를 갖고 있다가 하나를 기부하려고 합니다. 되게 좋습니다. 실제로 이용하셨던 거세요? 이거는 새 거고요. 저는 네. 또 다른 걸 이용하고 있습니다. 그러면은 똑같은 제품을 네. 이제 기부품으로 네. 내놓으시는 거네요. 네. 네. 주로 어떨 때 사용하세요? 주로 뜨거운 물 먹을 때 음, 이렇게 담아가지고 이동할 때나 편하게 먹는 것 같습니다. 또 아무래도 목을 관리를 많이 하셔야 되니까 네. 따뜻한 물이나 차를 많이 드시겠네요. 네, 전 냉수를 못 먹겠더라고요. 가장 좋아하는 차 종류가 어떻게 되세요? 전 정수요. 정수요? 전 정수 아니면 안 먹습니다. 그러면은 뜨겁게 한 정수를 주로 이제 드시겠네요. 벌컥벌컥 들이마시기 편한 네. 정수요. 네, 감사합니다. 그렇습니다. 네, 마지막 기부품은요? 네, 마지막 기부품. 제가 정말 아끼던 티여서 한 번밖에 못 입었던 티인데요. 이거를 입으셔서 아주 기분이 좋으셨으면 좋겠습니다. 네, 감사합니다. 굉장히 좋아하는 스타일이신가 봐요. 그런 무늬와. 약간 심플하면서 이렇게 살짝 되게 생각보다 얇아 보이지만 따뜻합니다. 네, 감사합니다. 어딘가에서 입었을 법한 티. 검색하면 나올 거예요. 정말 한 번밖에 못 입었어요. 네, 감사합니다.
네, 여자친구 예린 씨의 기부품은 네이버 카페 기부박수 337에서 확인하실 수 있습니다. 직접 경매와 응원 릴레이도 참여하실 수 있는데요. 응원 릴레이에 참여하신 분들 중에는 추첨을 통해 여자친구 예린 씨의 친필 사인을 선물로 보내드리도록 하겠습니다. 네이버 카페 기부박수 337에 여러분의 많은 관심과 참여를 부탁드립니다. 네, 그리고 혹시 뭐 인형이야 사람이야 라는 기사가 나신 거를 알고 계신가요? 아무래도 제 이름을 검색하기 때문에 네네. 안 봤다고 하면은 거짓말이겠죠. 소감 한마디 해주실 수 있으실까요? 인형이 무슨 인형인지는 모르겠지만 네, 예쁜 인형이라고 네, 야, 듣도록 하겠습니다. 감사합니다. 인형으로 봐주셔서. 네, 아이, 감사합니다. 부끄럽네요. 그리고 정규 앨범 1집 중에 너 그리고 나 안무로 네. 굉장히 많은 사랑을 받으셨는데 간단하게 안무 좀 보여주실 수 있으실까요? 앞으로도 잘 부탁해. 아, 네, 감사합니다. 네, 감사합니다. 기부 릴레이를 이어가기 위해서 추천해 주실 분들이 계시다고. 저, 저의 친구인 레드벨벳 조이랑 제 아끼는 동생인 라붐의 솔빈이랑 고등학교 때부터 친구인 배우 김민재를 제 고등학교 때부터 친구인 배우 김민재를 추천하도록 하겠습니다. 네, 감사합니다. 그분들에게 기부 릴레이를 이어가도록 하겠습니다. 네, 마지막으로 팬분들께 새해 인사와 뭐 앞으로 올해 활동 계획 같은 이야기를 한번 들려주시면 감사하겠습니다. 이제 새해가 밝은 지 한 달이 좀 넘어가는데요. 원하는 소원들을 열심히 다 이루셨으면 좋겠고, 앞으로 행복한 일만 가득하시길 여자친구 예린이가 응원할게요. 그리고 언제 컴백할지 모르니까 늘 기다려주세요. 감사합니다. 네, 감사합니다. 여러분들도 여자친구의 컴백을 언제 할지 모르니까 꼭 기다리셔야 될 것 같네요. 네, 왜냐면 저도 언제 할지 모르기 때문에. 네, 감사합니다. 네, 그러면은 이상으로 여자친구 예린 씨의 기부 릴레이 영상을 모두 마치도록 하겠습니다. 시청해주셔서 감사합니다. 예린 씨의 기부품은 네이버 카페 기부박수 337 네이버 카페에서 확인하실 수 있습니다. 시청해주셔서 감사합니다. 감사합니다. 안녕.